안녕하세요. 자석을 붙여서 비염을 치료할 수 있는 방법을 알아볼게요. 여기에 사진이 보듯이 빨간 점이 있는 곳이 자석을 붙일 곳이에요. 이곳이 N극을 붙여줍니다. 자석을. N극. 비염과 코골이나 콧물에도 좋아요. 아이들 콧물 흘릴 때. 자, 자석을 붙이는 방법은 이렇게 막대 자석이 있어요. N극과 S극을 구별해야 되는데 S극에서 이 자석을 하나를 테이프를 띄어서, 종이 테이프예요. 하나를 띄어서 이렇게 띄면은 바닥면은 N극이 됩니다. 이렇게 해서 빨간 점 있는 곳에 이렇게 붙여주시면 돼요. 마찬가지로 똑같이 테이프를 띄셔서 이렇게 S극에서 하나를 띄셔서 똑같이 붙여주시면 됩니다. 네, 감사합니다.